ผมก็ขอโอกาสท่านพระอาจารย์ พระอาจารย์สงกรานต์ ฉายาเพิ่นก็จักเป็นหยัง แล้วก็บ่ได้เว้าจักเทื่อ บ่ได้เอิ้นจักเทื่อ เขมะธัมโม โอ้ คล้ายๆ กันกับอาจารย์เลยนี่ อาจารย์เขมะวีโร ของอาจารย์นี่แปลว่า ผู้มีความกล้าบ่ เขมะวีโร ผู้มีความกล้า ผู้มีความกล้า เขมะธัมโมนี่ ผู้มีธรรมกล้าบ่ ข้าน้อย หรือจั่งใด แปลออกมาแล้ว ผู้มีธรรมอันเกษมเนาะ เกษมก็คืออุดมสมบูรณ์ ก็สิมีความกล้า ขอโอกาสครูบาอาจารย์กะ ที่เพิ่นพาพ่อใหญ่แม่ใหญ่ ญาติโยมมาเยี่ยม มาปฏิบัติธรรมเพื่อเป็นกุศลในวัดอุบลวัน แล้วกะผู้ที่ล่วงลับก็ดี หรือว่าญาติโยมผู้มาปฏิบัติก็ดี มีแต่เพิ่ม บ่มีลด แฮ่งเฮ็ดแฮ่งเพิ่ม แฮ่งทำแฮ่งได้หลาย บ่มีเสีย ส่ำกันกับเฮาแผ่เมตตา หรือว่าเฮาทำบุญแล้วก็อุทิศบุญ แฮ่งให้แฮ่งเพิ่ม บ่มีเบิด บ่มีเสีย บ่มีลด จั่งว่าเพิ่นว่าปีนี้มาเป็นปีที่สอง เพิ่นว่า อาจารย์ว่าจื่อได้บ่ มาหลายเทื่อแล้วนะ แต่ว่าเพิ่นหั้นสิจื่อแม่นกว่าอาจารย์อยู่ดอก เพิ่นเป็นผู้มา มาเทื่อที่เท่าใดล่ะแม่ยาย มานี่ ผู้ใดมากับเพิ่นแหน่ หน้าคือบ่คุ้นบ่คุ้น เทื่อที่สามแล้วบ่ เทื่อหนึ่งมาบ่พอคืนเนาะ ได้ไปเกี่ยวคืนเมื่อหลวงปู่ ครูบาอาจารย์เพิ่นบ่สบาย ครูบาอาจารย์เพิ่นบ่สบาย เพิ่นก็เลยต้องเดินทางกลับ มีเหตุสุดจำเป็น อยู่ก็บ่สงบ เป็นผู้มีความกตัญญู เป็นเครื่องหมายของคนดี เพิ่นว่า คือความกตัญญู ก็บ่มีหยังหลาย มื้อนี้เพิ่นให้โอกาสเจ้าอาวาส หรือว่าประธานสงฆ์ในการปฏิสันถารนะ ปกติแล้วอาจารย์เพิ่นสิบ่ค่อยเน้นเกี่ยวกับการแสดงธรรมปานใด เพิ่นสิพาเดินจงกรม พานั่งสมาธิ พาญาติโยมปฏิบัติ 1 ชั่วโมง 2 ชั่วโมง ก็อยู่ในเวลาที่เพิ่นกำหนด ซึ่งเพิ่นมาเทื่อนี้ก็แปลก แปลกแนวใด เพิ่นว่าให้ธรรมะแม่ออกนี่เด้อ เพิ่นว่า มันก็สิมีเหตุอิหยังละ มันก็ต้องมีละ เพิ่นจั่งนิมนต์ มีเหตุที่ต้องนิมนต์ แล้วก็ต้องให้แสดงออก ก็สิเป็นให้โอกาสเจ้าอาวาสได้ทำหน้าที่บ่จักแหล้ว หรือจั่งใด อาจารย์ก็คงหลายคนก็คงสิคุ้นนะ ก็เคยไปร่วมการร่วมงาน เพิ่นนิมนต์ไปนี่แสดงธรรมอยู่งานปฏิบัติธรรมเพิ่นปีก่อน ก็เคยไป แม่ใหญ่พ่อใหญ่ก็สิเคยเห็นอาจารย์ ทั้งโลกออนไลน์แน่ หรือว่าทั้งมาวัดแน่ หรือว่าเห็นอยู่ในสถานที่ต่างๆ แน่ บางคนก็บ่จัก บางคนก็เพิ่งเคยมาเป็นเทื่อแรก บางคนก็มาดู เพราะว่าเพิ่นเที่ยวมาเป็นประจำ เที่ยวมาอยู่ซื่อๆ ก็มาเด้ คิดอยากมาก็มา มันบ่ไกล บ่ไกลกับเพิ่นปานใด จั่งเทื่อก็มายามค่ำๆ 3-4 โมงแลง มาหยังล่ะอาจารย์ มาทำบุญ คือลางเทื่อก็มาเยี่ยม มาคุยเป็นชั่วโมง 2 ชั่วโมงจั่งกลับ นี่ก็แปลก ธาตุ จริตความคุ้นเคย คิดเห็นธรรมะบทหนึ่งของพระพุทธเจ้า เพิ่นบอกว่า วิสาสาปรมาญาติ เพิ่นว่า ความคุ้นเคยเป็นญาติอย่างยิ่ง เพิ่นว่า ตัวนี้ก็ถูกต้องตามธรรมะ ถูกต้องตามความเป็นจริง วิสาสาปรมาญาติ ความคุ้นเคยเป็นญาติอย่างยิ่ง เพิ่นว่า พี่น้องนี่บ่ค่อยเห็นหน้าค่าตากัน หรือว่าบ่ค่อยได้พบได้พ้อกัน บางเทื่อก็ลืมไปเลยก็มีเด้ พี่น้องกัน ทั้งสายเลือดแหน่ หรือว่าทั้งบ่สายเลือดแหน่ แต่ว่าคนที่เฮารู้จักมักคุ้น เคยพูดคุย หรือว่าพ้อกันอยู่เป็นประจำนี่ ลางเทื่อฮัก หรือว่ารู้สึกว่าสนิท หรือว่ามีความเป็นห่วงหลายกว่าญาตินะ จริงๆ พุ้นเด้ นี่คือความคุ้นเคยนะ ที่พุทธเจ้าเพิ่นตรัสไว้ เอามาพ้อกันบัดใหญ่นี่ คุ้นเคย มีความสนิทใจ ธาตุเขาเอิ้น ถ้าเป็นภาษาอีกภาษาหนึ่งเขาเอิ้นธาตุเข้ากัน ธาตุเข้ากันได้ อาจสิเป็นทั้งหลายอย่างหลายทาง อาจสิเป็นจริตนิสัย หรือว่าอาจจะเป็นธรรมะความเห็น หรืออาจจะเป็นเคยสะสมบุญวาสนาต่อกัน มาในหลายภพหลายชาติ ญาติโยมก็คงสิเคยประจักษ์อยู่กับเจ้าของ ถ้าผู้ใดพอมีสติ แล้วก็พอได้ศึกษาธรรมะ หรือว่าได้ภาวนา สิมีความสังเกตอยู่ว่าบางคนเฮาแทบสิบ่รู้จัก แต่ว่าเฮาเห็นเทื่อแรกเฮาเกิดประทับใจ เกิดคุ้นเคย เกิดจั่งใดล่ะ มันคุ้นเคย บางคนเฮาก็บ่รู้จัก เฮาเห็นเทื่อแรกเฮาก็ซัง บ่ทันเคยเว้ากันอยู่ เอ้ย คือซัง เป็นตาซังแท้อีนายอันนี้ อันเป็นนำหยัง อาจสิเป็นนำสิ่งที่เขาบ่ทันเคยเฮ็ดหยังให้เฮาอยู่ เฮาก็เคยเห็นเทื่อแรก คุยก็บ่ทันคุยกันอยู่หั่น คิดบ่มักกันละ คิดบ่มัก คิดบ่พอใจกันละ นี่ก็แปลก บางคนก็คิดมัก คิดสนใจ คิดพอใจ บ่ทันได้สนทนาอยู่ก็คิดละ นี่ก็แปลก นั่นก็เป็นเรื่องทั่วไป เฮาก็เอาเป็นหลักก็ได้ บางเทื่อความจริงมันปรากฏ มันชัดเจน เฮาสนทนา เฮาคุ้นเคย เฮาสนิทสนม เฮ็ดให้เฮาเจริญ ชีวิตเจริญ ธรรมะเจริญ จิตใจเจริญ เฮาก็คุ้นเคย อย่างเช่น คุ้นเคยกับครูบาอาจารย์ คุ้นเคยกับวัดวาอาราม กัลยาณมิตร อย่าไปคุ้นเคยกับคนพาล ถ้าคนพาลเดี๋ยวก็สิพาเฮาตกต่ำ ตกต่ำในที่นี้บ่แม่นหยังเด้ ตกนรก เป็นเปรตอสุรกาย ตกทุคติเขาเอิ้น เฮาอย่าไปคุ้นเคยกับคนพาล เฮาพยายามสร้างความคุ้นเคยกับครูบาอาจารย์ สร้างความคุ้นเคยกับพ่อใหญ่แม่ใหญ่กัลยาณมิตรที่ชักชวนเฮาเข้าวัดฟังธรรมปฏิบัติธรรม อย่างเช่น คุ้นเคยกับครูบาอาจารย์ ถ้าบ่ฮู้จักเพิ่นก็บ่ได้มาจั่งซี้เด้เนาะ ถ้าเพิ่นบ่ชวนบางเทื่อก็บ่มีกำลังสิมา ถ้าเพิ่นบ่พามา เพิ่นก็ส่งให้เฮาให้มีการปฏิบัติจั่งซี้ มานี่ก็ได้หลายอย่างเด้นี่ ได้ครบ เกือบครบได้บารมี 10 ถ้าสิเว้าบุญก็เกือบครบ บุญกิริยาวัตถุ 10 นี่ก็เกือบ ก็คันสิว่าเกือบครบก็ครบเลยแหล้ว บารมี 10 ก็ครบ เกือบครบ มีทาน มีศีล มีเนกขัมมะ มีวิริยะขันติ มีเกือบครบ มาบวชนี่ 3 มื้อนี่ ได้บารมี แม่นสิได้น้อยได้หลายยิ่งหย่อนกัน แต่ว่าก็ได้ครบนะ ถ้าบ่ฮู้จักเพิ่น บ่คุ้นเคยกับเพิ่น เพิ่นก็บ่ชวนเด้เนาะ หลายคนก็ ยาย ไปปฏิบัติธรรม อยู่น้ำเยิน อยู่วัดอุบลวัน เพิ่นก็ชวน เดือนหน้าก็มาวัดใดละอีกแหน่ ไปหลายๆ หม่องนั่น คุ้นเคยกับบัณฑิต คุ้นเคยกับนักปราชญ์ คุ้นเคยกับผู้มีศีลมีธรรม มันก็ได้เป็นประโยชน์ จั่งว่าความคุ้นเคย จั่งว่าเฮาพยายามเลือกความคุ้นเคย บางเทื่อพี่น้องเฮานั่นก็พาเฮาตกต่ำก็มีคือกันเด้ บ่แม่นว่าดูถูก บ่แม่นว่าว่าให้ดอก บางเทื่อนะ ก็บ่แม่นว่าบ่ให้เป็นห่วงฮักแพงกันดอก บางเทื่อเฮาก็ต้องฮู้จักวาง ฮู้จักวาง วางสิ่งที่ว่าเอาจริงเอาจังหลายก็บ่ได้ เขาสิดึงเฮา ฉุดเฮาลงไปสู่ที่ต่ำ ที่ต่ำในที่นี้มันสิเฮ็ดให้เฮาตกทุคติหั้นนะ บางเทื่อเขาก็พาเฮาไปเฮ็ดในสิ่งที่มันผิดศีลผิดธรรม เฮาก็เฮ็ดไปนำเขา บางเทื่อเฮาก็รู้บ้างบ่รู้บ้าง แต่ว่าถ้าเฮามาหาครูบาอาจารย์จั่งซี้ เพิ่นสิชักชวนเฮาไปตั้งแต่ที่สูงพู้นนะ เพิ่นสิบ่ได้ชักชวนเฮาลงต่ำ เฮาก็บ่ได้ว่าบ่พอใจหรือว่าพอใจ เพียงแค่เฮาประพฤติปฏิบัติตามธรรมะคำสอนของพระศาสนาของพระพุทธเจ้า พยายามสร้างความคุ้นเคย เพราะว่าชีวิตเฮามันเป็นไม้ที่ใกล้ฝั่งละ อันใดที่เฮาพอตักตวงได้ เฮาก็พยายามฝืนเฮ็ดเอา ทำเอา ก็บ่ได้เว้าเรื่องที่มันเป็นตาย้าน หรือว่าเว้าเรื่องที่มันทุกคนบ่ต้องการดอก แต่ว่าความเป็นจริงมันก็เป็นจั่งซั้น นั่งอยู่นี่ถามเบิ่งโลดนี่ แม่ใหญ่พ่อใหญ่นี่ 60 70 ปีนี่ มันสุขบ่ การที่เป็นผู้เฒ่า การที่มีอายุหลายๆ แม้กระทั่งเรื่องว่าการเกิดมาตั้งแต่จื่อความได้จนมาฮอดมื้อนี้นี่ อาจารย์ก็คิดว่าบ่ธรรมดาก็แล้วกันละ ชีวิตทุกข์หลายกว่าสุข บางเทื่อเฮาว่าสุขนั่นก็บ่แม่นด้วยซ้ำไป ด้วยความหลงอีก กว่าสิเฒ่ามาได้ปานนี้ กว่าสิใหญ่มาได้ปานนี้ แล้วก็ทางหน้านี่ก็บ่แม่นว่าสิสำบายไปเรื่อยนี่ บ่แม่นเฒ่าแล้วจั่งสิสำบาย เฒ่าแล้วเข้าวัดจั่งสิเข้าวัดฟังธรรมจั่งสิสำบาย มันบ่สำบายเด้เฒ่า อาจารย์ว่า เห็นพ่อใหญ่แม่ใหญ่ดอกนั่งก็ โอ้ย เอาดากขึ้นก่อน ย่างก็ไม้เข่าสองเข่าสามเข่าไป ขาก็เจ็บ เหี่ยวแห้งก็บ่ยัง น้อยลง น้อยลง ก็คิดว่าก็สิประจักษ์กันกู้คนอยู่ สิ่งเดียวที่พอเฮ็ดได้ก็ยึดในสิ่งที่คำว่าบุญเด้อบัดนี้ ฮู้คักละเด้ สิ่งอื่นมันเพิ่งได้ยาก อาจสิเพิ่งได้ ทรัพย์สินเงินทอง ลูกเต้าเหล่าหลาน หรือว่าญาติทั้งหลายทั้งปวง เป็นทรัพย์สมบัติทางนอกก็เพิ่งได้ แต่ว่าฮู้ในใจละเพิ่งได้บ่ถึงที่สุด บ่ม่วน เพิ่งได้ก็บ่คือเพิ่งบุญ ก็บ่คือเพิ่งกุศล ก็คือบ่คือเพิ่งการประพฤติปฏิบัติจั่งซี้ หลายคนก็สิฮู้จักในโตในตนละ เพราะว่าสิ่งเหล่านั้นฮู้แล้วเด้ว่ามันบ่แม่นที่เพิ่งอันเกษม บ่แม่นที่เพิ่งอันสูงสุด บ่แม่นที่เพิ่งอันเฮ็ดให้เฮาอุ่นใจหรือว่าสำบายใจได้ถึงที่สุด เพิ่นว่า ทรัพย์คือบุญคือกุศลนี่เพิ่งได้ เพิ่งได้ยาวซะ ถ้าเป็นการปลูกไม้ก็คือยากเยื่องรากแก่นรากแก้วรากที่ยังเลิกของมวลนี่ คิดฮอดบัดใดก็สำบายใจบัดนั้น สังเกตเบิ่งเป็นหยัง ถ้าเป็นเรื่องเกี่ยวกับทางโลกๆ หรือว่าทรัพย์สมบัติ บางเทื่อก็ลืมไปละเด้ จับจ่ายใช้สอยใช้ชีวิตไปวันๆ พอบรรเทาทุกข์ พอบรรเทา บำรุงสุข พอบรรเทาทุกข์ไป บางเทื่อก็บ่ค่อยคิดซ้ำ ใช้จ่ายซื้ออยู่ซื้อกิน เฮ็ดนั่นเฮ็ดนี่ไปตามมื้อตามวันไป แต่ว่าบุญนี่ ถ้าบำเพ็ญไว้ หว่านเมล็ดไว้ แม่นสิเล็กสิน้อย หรือว่าแม่นสิมากสิหลายปานใด แต่ว่าถ้ามันจดจำลงในใจแล้ว ระลึกบัดใดก็มีความสุข ระลึกบัดใดก็มีความสำบายใจ บ่อ้างเอาตอนตาย เพราะว่าจื่อบ่ได้ ตายไปแล้วมันจื่อบ่ได้ ชาติอดีตชาติก็จื่อบ่ได้ จั่งว่าเฮามา อาจารย์ก็เชื่อ เป็นตัวอาจารย์เองก็ดี หรือว่าครูบาอาจารย์หลายองค์ที่ยังเป็นปุถุชน แล้วก็ยังบ่ทันได้มีธรรมะวิเศษอันใดนี่ บ่ฮู้จักต้น บ่ฮู้จักปลายของเจ้าของเลยเด้ อาจารย์มานั่งภาวนา มานั่งพิจารณาเบิ่ง มาแต่ไส มาเกิดเป็นคนนี่มาแต่ไส บ่จักต้นเลย อาจสิมาจากนรก หรือว่าอาจสิมาจากสวรรค์ หรือว่าอาจจะตอนก่อนมาเกิด อาจสิเป็นหมูเป็นหมากาไก่ บ่ฮู้จักเลย ชาติก่อนเป็นหยัง ชาติอดีตชาติเก่าๆ หลังๆ ไป สองชาติ สามชาติ 10 ชาติเป็นหยัง บ่มี บ่ฮู้จักเลย มาแบบบ่ฮู้โตเลย ปรึบ ฮู้สึกโตว่าเป็นคน สำพ้อเพิ่นว่าปัจจุบันขณะสำคัญที่สุด เพิ่นว่าเนาะ แล้วก็สิไปจั่งใดอีกบัดนี้ ไปจั่งใดอีก ก็จักสิไปอีกดนปานใด ไกลปานใดก็บ่จักอีกบัดนี้ สิไปอีก ผู้ใดสิสิ้นสุดในชาตินี้แน่ ให้ยกมือขึ้นก็บ่กล้ายกอีก ก็บ่ฮู้ว่าเจ้าของสิสุดอยู่ในชาตินี้บ่ ก็บ่สุดอีก สิไปอีกจักชาติ 10 ชาติ 20 ชาติ 100 ชาติ 10,000 ชาติ 100,000 ชาติ อสงไขย เป็นกัปเป็นกัลป์ก็บ่จักอีกบัดนี้ บ่ฮู้จักนะ คือคนตาบอดนี่บัดนี้ สิ่งเดียวที่เฮาเฮ็ดได้นี่ก็คือเสบียงแล้วบัดนี้ เสบียง เตรียมเสบียง ลูกข้อยบ่ต้องเตรียมเสบียงดอก ข้อยบ่ต้องหยังดอก สิเอาภาวนา ดูลมหายใจสงบเข้าพระนิพพานไปเลยบ่ หามันบ่พระนิพพานเฮ็ดจั่งใดบัดนี้ ชาติหน้ามามันสิบ่ลำบาก เสบียงคือทาน เพิ่นว่าเด้บัดนี้ เพิ่นก็ว่าคือการทำบุญทำทาน สละความตระหนี่ ทำบุญทำทานนี่คือเสบียงเด้ เพราะว่าทางหน้านี่จักสิใกล้สิไกล จักสิสั้นสิยาวส่ำใดบ่จัก สิตัดสินจั่งใดว่าเฮาสิไปอีกหลายปานใด ไกลปานใด เฮาต้องเตรียมเสบียงแล้วบัดนี้ พ่อใหญ่แม่ใหญ่ก็เฮ็ดอยู่ดอก อาจารย์ก็เชื่ออยู่ดอก ก็เว้าสู่ฟังไปซั้นล่ะ เตรียมเสบียง เตรียมบุญ เตรียมทาน เตรียมโภคทรัพย์ โภคสมบัติ อริยทรัพย์ อริยทรัพย์มีเจ็ดประการ พุทธเจ้าเพิ่นก็ยกไว้เจ็ดอย่าง ศรัทธา ศีล ศรัทธา ศรัทธาขึ้นก่อน นี่คือเป็นอริยทรัพย์เด้ ศรัทธาบ่แม่นว่าแต่ให้ทานอย่างเดียวเด้ ความศรัทธานี่คือนำมาซึ่งทุกอย่างคือกันเด้ การให้ทานก็ต้องเกิดจากการศรัทธา จั่งว่าเพิ่นว่าศรัทธาขึ้นเป็นข้อแรกของอริยทรัพย์ เฮาก็สิเคยได้ยินทรัพย์ภายนอก ทรัพย์ภายใน เห็นบ่ ทรัพย์ภายนอกก็คือทรัพย์สินเงินทอง สิ่งที่เฮาใช้จ่ายอยู่ในปัจจุบัน ซึ่งจำเป็นแล้วก็สำคัญในชีวิต เฮาก็ดิ้นรนขวนขวายมาตลอดชีวิต แต่ว่ามันก็บ่แม่นของเฮาโดยแท้จริง มันก็เป็นของโลก แล้วเป็นสิ่งที่เฮาต้องเอาประโยชน์จากมัน ใช้มันเลี้ยงดูชีวิตครอบครัว แล้วก็ใช้มันสร้างเป็นอริยทรัพย์ไปนำ นี่คือทรัพย์ทางนอก อริยทรัพย์ภายในเจ็ดคือ หนึ่ง ศรัทธา ให้โยมแม่โยมพ่อ พ่อใหญ่แม่ใหญ่เข้าใจไว้โลด ถ้ามีความศรัทธาในบุญ ในการปฏิบัติ ในภาวนา นี่คือเฮากำลังฝังอริยทรัพย์ไว้ในจิตในใจเฮาละ มันเป็นอริยทรัพย์ละพวกนี้ สองก็คือศีล คือเฮาสมาทานว่าหั่นนี่ ศีลก็จักข้อก็บ่ว่าดอก ก็รวมลงกายวาจาใจ โยมพ่อโยมแม่น่ะ กายประพฤติสุจริตก็พอ บ่ไปฆ่า บ่ไปลัก บ่ไปประพฤติผิดในกาม ถ้าเก่งแล้วก็มีตบะ มีอินทรีย์ขึ้นมา ก็มารักษาพรหมจรรย์ คือครูบาอาจารย์ คือนักบวช คือเฮานี่ นั่นล่ะคือศีล ศีลนี่ก็เป็นอริยทรัพย์ พุทธเจ้าเพิ่นก็จัดเป็นอริยทรัพย์อย่างหนึ่งคือกัน เป็นทรัพย์ของเฮา บ่มีไผลักไปได้ บ่มีไผมาแย่งของเฮาไปได้ แล้วก็สิติดตามดวงจิตดวงใจของเฮาไปตลอด ตลอดที่เฮาเดินทางในวัฏสงสาร ผู้ใดมีศีลนี่ รักษาศีลห้าเป็นปกตินี่คือ เฮาก็มีอริยทรัพย์ภายในอยู่ในจิตในใจละ อันต่อไปก็คือหิริ เพิ่นว่า หิริ คือความละอาย โอตตัปปะ คือความเกรงกลัว ละอายหยัง ละอายใจสิเกิดบาป หรือว่าทำบาป ทั้งกายทั้งวาจา ละอายจิตละอายใจ อย่าให้มันเกิดขึ้น ละอาย อยากอาย ผู้เดียวก็อยากอายเด้ ลางคนก็ โอ้ย หมู่บ่เห็นบ่บาปดอก ลอยผิดศีลน้อยเดียว หมู่บ่ฮู้จักนำ บ่บาปดอก คนบ่เห็น บ่มีคน งวกหน้างวกหลัง ลอยเอา ปานเจ้าของบ่เป็นคน คือหลวงปู่ชาเพิ่นว่า งวกหน้างวกหลัง ไปหาเฮ็ดผิดศีล บ่ผิดศีลดอก หมู่บ่เห็น ลางเทื่อก็คิดไปจั่งซั้นก็มี ให้มีความละอาย อันต่อไปก็ให้มีความเกรงกลัว หิริโอตตัปปะ ซึ่งเพิ่นเว้านำกัน ซึ่งเพิ่นจัดว่าเป็นอริยทรัพย์คือกัน อริยทรัพย์ ที่เป็นทรัพย์ภายในของเฮา ก็มีสุตตะ คือความรู้ ความรู้นี่สำคัญที่สุด เพราะว่ามันเป็นแก่นของพุทธศาสนา ก็บ่แม่นว่าสำคัญที่สุดหรอก ก็สำคัญลำดับต้นๆ ของการเกิดเลยล่ะ แก่นพระศาสนาเนี่ยได้พุทโธ ผู้รู้ ผู้ตื่น ผู้เบิกบานนั่น เพิ่นสอนตัวนี้เด้ คำว่าพุทโธ คำเฮาบริกรรมพุทโธ พุทโธนั่น เคล็ดลับอย่างหนึ่งที่อาจารย์สิบอกเด้อ พ่อใหญ่แม่ใหญ่บริกรรมคำว่าพุทโธ พุทโธนั่น บางเทื่อคนเว้าพุทโธบ่มีสติก็มีเด้ บ่มีเคล็ดวิชา มันต้องมีเคล็ดวิชาจักหน่อยหนึ่ง เพียงแค่รู้ตัวขึ้นมาว่าเจ้าของคิดหยัง ทำหยัง หรือว่ามีหยังอยู่ในใจ นั่นก็คือพุทโธเลยล่ะ เขาเอิ้นว่าผู้รู้ แปลออกมาง่ายๆ ถ้ารู้สึกโตว่าเจ้าของคิดหยังอยู่ในใจ ว่าเจ้าของดำริหยัง คิดหยัง คิดเป็นบุญหรือเป็นบาป คิดเป็นโทษหรือเป็นคุณ รู้สึกโตว่าเจ้าของกำลังพูดหยัง พูดดีหรือพูดบ่ดี รู้สึกโตว่าเจ้าของกำลังทำหยัง ทำดีหรือทำบ่ดี คือสุจริตหรือทุจริต นั่นล่ะเขาเอิ้นพุทโธ พุทโธ บางคนพุทโธ พุทโธ พุทโธ พุทโธอยู่ แต่ว่าสติบ่อยู่กับพุทโธก็มี บ่อยู่กับผู้รู้ก็มี จักไปอยู่กับหยังก็มี นี่เป็นคำเว้าซื่อๆ มันสิมีเคล็ดของมันอยู่เด้ วิชาพุทธศาสนานี่ เปรียบเสมือนตำราคัมภีร์อย่างหนึ่งนี่ การสิฝึกวิชาหรือว่าการสิเฮ็ดหยังมันต้องมีเคล็ด เฮาสิไปได้ไว เฮาเฮ็ดหยังเฮาก็สิไปได้ไว เข้าใจได้ไว บรรลุได้ไว ถ้าเฮามีสติ มีปัญญา มีเคล็ด มีเคล็ดวิชา นี่ละ ศึกษาความรู้แล้วก็ให้เข้าใจในเคล็ดวิชาของมัน เฮาสิปฏิบัติโดยง่ายเลย เฮาสิบ่ต้องไปลำบากเลย ถ้าเฮาเข้าใจเคล็ดมัน ผู้รู้นี่สำคัญ สุตตะ จากการฟังเทศน์ฟังธรรม จากการภาวนา มันสิเกิดมาได้สามทางเด้ ปัญญา สุตตะ ความรู้ บางเทื่อก็ศึกษาจากตำรา ไตรปิฎก หนังสือหนังหาครูบาอาจารย์บางอย่าง ศึกษานำคัมภีร์โบราณ หรือว่าอิหยังต่างๆ เอาไว้บ่หนักดอกความรู้ แล้วก็เลือกใช้ได้นำ ถ้ามีความรู้ ถ้าบ่มีติจักสิไปเอาหยังมาใช้ เกิดทุกข์ขึ้นมา เกิดปัญหา เกิดเรื่องเกิดราวขึ้นมา ไปจับหาหยังก็บ่พ้อ เพราะว่าเฮาบ่มีความรู้ บ่มีความเข้าใจ แต่ว่าถ้าเฮามีความรู้นี่ เฮาเกิดทุกข์ เกิดปัญหา หรือว่าเกิดเรื่องขึ้นมาในจิตในใจ ปลงบ่ได้ คลายบ่ออก บอกบ่ถืก ตัวความรู้สุตตะน่ะมันสิซ่อยเฮา คนใดเคยฟังเทศน์ฟังธรรม หรือว่าเคยเข้าวัด เคยปฏิบัติภาวนานี่เป็นหยัง บางเทื่อนี่ เฮาแก้ปัญหา หรือว่าเฮาคิดหยังบ่ออกนี่ โอ้ย อาจารย์เพิ่นเคยเว้าจั่งซั้นเว้ย อาจารย์เพิ่นเคยเทศน์แนวนี้เว้ย โอ้ย เฮาเคยไปอ่านเห็นในตำราเว้ย มันมีสุตตะ มันมีของ มันมีตัวผู้รู้อยู่ทางในอยู่ เพียงแค่มันสิออกมาใช้เวลาคับขัน เวลาที่เฮาเจอปัญหา เวลาที่เฮาเจอความทุกข์ มันสิซ่อยเฮาได้ เฮาอยู่ซื่อๆ เฮาสิบ่ได้ใช้ดอก บางเทื่อมันสำบาย อยู่ซื่อๆ มันก็บ่ค่อยได้ใช้ แต่ว่าถ้าเจอเรื่อง อย่างเช่น บ่ได้ดังจิตดังใจ เกิดพลัดพรากจากของรักของเจริญใจ เกิดพลัดพรากจากคนรัก จั่งซี้ สุตตะคือความรู้ธรรมะนี่ รู้ศีลรู้ธรรม รู้ธรรมะนี่ มันสิผุดขึ้นมาซ่อยเฮา อยู่ดีๆ เฮ็ดจั่งใด เกิดสูญเสีย เกิดพลัดพรากจากของรักคนรักขึ้นมานี่ ธรรมะซ่อยได้หลายเด้ นี่ล่ะเขาเอิ้นสุตตะ มันสิซ่อยเวลาที่มันมีปัญหา มันคับขัน สุตตะนี่สำคัญคือกัน จาคะ จาคะใกล้กับการให้ทาน บางคนให้ทานได้ จาคะบ่ได้ก็มีเด้ อาจารย์คือว่าแนวนั้น ให้ทาน จาคะมัน จาคะคือสละทางใจ สละความตระหนี่ สละความอยาก สละตัณหา สละความคิดที่มันหวงแหนสักอย่าง อันใดอันหนึ่งสักอย่าง บางเทื่อให้ทานคือให้วัตถุทานไป บางเทื่อ บางคนให้ทานออกไป แต่ว่าหั้นอยากได้ในสิ่งที่มันมากกว่าเก่า นี่จาคะบ่ออกเลยนี่ คือต้องการหลายกว่าสิ่งที่ให้ออก บางเทื่อให้ไปก็หวง บางเทื่อให้ไปก็คิดเสียดาย จาคะบ่ออก จะว่าให้เข้าใจคือทาน มันก็เป็นอีกอย่างหนึ่ง คือให้ทาน คือให้เงิน ให้คำ ให้ของ ให้หยังก็ให้ไป วัตถุทาน มีครูบาอาจารย์ มีวัตถุทาน เฮามีศรัทธาให้ไป แต่ว่าเฮาต้องเบิ่งตัวทางใน คือตัวจาคะคือกัน เห็นบ่ เพิ่นว่าก่อนให้ก็ต้องทำใจให้มีศรัทธา ตอนให้ก็ยินดีเบิกบาน ตอนให้แล้วก็เกิดความสุขใจสำบายใจ มันจาคะได้เต็มพร้อมด้วยองค์สาม จาคะนี่ก็เป็นอริยทรัพย์ สุดท้ายคือปัญญา ปัญญาก็เป็นอริยทรัพย์อย่างหนึ่ง นี่ล่ะเขาเอิ้นว่าทรัพย์ภายใน เจ็ดอย่างที่อาจารย์เล่ามานี่ เป็นเบื้องต้น แล้วก็เป็นสิ่งที่เฮานำ เป็นความรู้ที่เฮาสิไปใช้ ในการบำเพ็ญบุญ เพื่อให้เฮาสิบ่หลงทาง หลงทางบ่แม่นว่าดีหรือว่าบ่ดีดอก มันสิซ้าเวลาเฮา มันสิซ้าเวลาเฮาในการเดินทางไปสู่ความพ้นทุกข์หรือว่าพระนิพพาน ทุกคนก็ต้องการเบิด อาจารย์ก็บ่จักดอก มันอยู่หม่องใด แล้วก็มันสิจบหม่องใด แล้วมันสิไปจั่งใด แต่ว่าต้องการ เพราะว่าหยัง ฮู้แล้วว่าเกิดมันทุกข์ เกิดมันก็ทุกข์ตั๊ว เห็นบ่ บ่ต้องถามดอก ทุกข์คู่คนนั่นแหละ เกิดมาก็ดิ้นรน ดิ้นรนมาเช้าจนฮอดมื้อนี้ บางคนก็เลี้ยงลูกเลี้ยงเต้า บางคนก็พลัดพรากจากของรักคนรักมาตั้งแต่น้อย เกิดพลัดพรากจากผู้นั้นผู้นี้ มันมีแต่ความทุกข์ มีตั้งแต่สายน้ำตา มีตั้งแต่สิ่งที่ บางคนก็เจ็บไข้ได้ป่วย สามมื้อดีสี่มื้อไข้ บางคนก็ โอ้ย มีแต่แนว เกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ตายแล้วก็บ่แล้วอีก ต้องเวียนมาเกิด มาแก่ มาเจ็บ มาตายอีก จั่งว่าเฮาต้องการความบ่เกิด เฮาต้องการความเป็นอิสระ จั่งซั้นทุกคนก็ต้องจั่งซั้นทุกคน เฮาเรียนศึกษาให้มันรู้ เพื่อให้เฮาไปได้ถูกทาง บ่แม่นว่าเพิ่นไปเฮ็ดในสิ่งอื่นแล้วเพิ่นหลงก็บ่แม่นเด้ บ่ดีก็บ่แม่นเด้ แต่ว่าเพียงแค่ว่ามันสิซ้า ซ้าในเส้นทางพุทธศาสนา ซ้าในเส้นทางมรรค ซ้าในเส้นทางชาวพุทธของเฮานี่ล่ะ จั่งว่าก็ให้ข้อคิดกับพ่อใหญ่แม่ใหญ่ เพราะว่าครูบาอาจารย์เพิ่นก็ว่าสิเว้าปฏิสันถาร ก็ได้ธรรมะบทบักใหญ่เลยล่ะมื้อนี้ เจ้าของก็บ่ค่อยได้เว้าปานใด ปกติอาจารย์สิไลฟ์สดคู่มื้อคู่มื้อเด้ ถ้าคนใดติดตามหรือว่าเคยฟังธรรมะ แต่ว่าหลังๆ มานี่เริ่มสิขี้คร้านเว้าแหน่จักหน่อย มันเว้าหลายบ่จัก ก็เริ่มสิบ่ดูบ่หมั่น เริ่มสิอยากอยู่เงียบๆ อยากอยู่เมาะๆ แมะๆ บ่อยาก เริ่มสิบ่อยากเว้าละ แต่ว่าถ้ามีโอกาสเว้าก็ไลฟ์สดให้ญาติโยมทางบ้านได้ฟัง เพราะว่าคนติดตามก็มีแหน่ ผู้ติดตามฟังเทศน์ฟังธรรม ผู้ติดตามเฮาก็มี ผู้อยากได้บุญ ผู้เคยสะสมบารมี บุญญาวาสนามานำกันก็มีคือกัน ก็จำเป็นต้อง ก็เฮ็ดเป็นการ ซึ่งพระอาจารย์สงกรานต์เพิ่นก็สิเคยเห็นอยู่ดอก เพิ่นติดตามทั้งยูทูบทั้งหยัง เพิ่นก็เคยคุยกันหลายๆ อย่างอยู่ ก็คืออาจารย์เว้าสู่ฟังนั่นล่ะ มันมี อาจสิมีบุญวาสนา มีจริตนิสัย มีธาตุที่ตรงกัน สนทนาแล้วก็รู้สึกว่า มันรู้สึกว่าเป็นสิ่งที่คบกัน เป็นญาติทางสายธรรม มีความคุ้นเคยมักคุ้น ซึ่งเป็นครูบาอาจารย์บวชก่อนก็หลายปี ตั้งแต่เพิ่นบวชอาจารย์ก็ยังไปหาเตะฝุ่นสำมะเลเทเมาอยู่ไสพุ้น ยังบ่ทันเป็นผู้เป็นคน ยังบ่ทันเป็นมนุษย์อยู่ ยังเป็นคนอยู่ ยังหมุนซ้ายหมุนขวาอยู่ แต่ว่าก็โดยบุญ โดยวาสนา โดยอันนี้ก็ได้มาบวช ได้มาบวชก็ได้มาอยู่นำครูบาอาจารย์ ก็ได้มารู้จักมักคุ้นกับเพิ่น กับครูบาอาจารย์ กับญาติกับโยม ก็ดึงเจ้าของเข้าเส้นทางได้ แต่ว่าก็ปลอดภัยบ่ ก็ยังบ่ทันปลอดภัย เพราะว่ายังเป็นปุถุชนอยู่ จิตของปุถุชนนี่มันหวนไปหาตั้งแต่แนวต่ำๆ เด้ จั่งว่าสังเกตเบิ่งมักแฮงเลยแนวต่ำๆ นี่ มักในสิ่งที่มันตัณหาราคะ โทสะโมหะนี่มันมักมันไหลไป คันเผลอแหน่มันก็ไหลไป มันก็ซวนปลาไหลไป จั่งว่าบ่มั่นคง บ่แน่นอน แต่ว่าคู่มื้อเว้าได้ เพราะว่ายังทรงพรหมจรรย์ ยังทรงเพศบรรพชิต ยังมีศรัทธา ยังมีธรรม ยังมีการปฏิบัติ ก็พยายามดูแลรักษาเจ้าของ แล้วก็ให้ญาติโยมพ่อใหญ่แม่ใหญ่เฮานี่ล่ะดูแลซอยไปนำ ดูแล บ่แม่นว่าพระสิเก่งเสมอไป หรือว่าพระสิดีเสมอไป ลางเทื่อก็หลงกับเจ้าของคือกัน ขาดสติหลงเจ้าของคือกัน ก็อาศัยพ่อใหญ่แม่ใหญ่เฮานี่ล่ะ ให้กำลังใจเด้ มาหลายๆ แนวนี้ก็ดีใจเด้ อาจารย์เห็นครูบาอาจารย์มาเยี่ยมมายาม เห็นพ่อใหญ่แม่ใหญ่มาเยี่ยมมายามนี่ก็ดีใจ บ่เก่งตั๊วเฮานี่ คันอยู่ผู้เดียวแหน่ เงียบๆ เงียบๆ แหน่ก็งวกหน้างวกหลัง มีตั้งแต่ ใจมันก็อ่อนคือกัน มันก็น้อยคือกัน กำลังใจบ่มี ถ้าพ่อใหญ่แม่ใหญ่ญาติโยมมาให้กำลังใจ มาวัดมาวา มาประพฤติปฏิบัติ มา กำลังก็มีขึ้นคือกัน นี่ก็มันอาศัยกู้ญาติโยม อาศัยพ่อใหญ่แม่ใหญ่แน่อยู่ตั๊วในใจนี่ จั่งว่านี่ก็เป็นเรื่อง เอา มื้อนี้ก็อนุโมทนาสาธุนำพ่อใหญ่แม่ใหญ่ก็พากันดูแลเด้อสุขภาพ เพราะว่าช่วงนี้มันหนาว การเดิน การไป การมา การเข้าห้องน้ำ การนอน การอิหยังต่างๆ ก็ได้ผ้าห่มผ้าแพมาหลายอยู่ตั๊ว ลมวีๆ ได้ทั้งพู้น พากันไปกางเต็นท์ก็ไปกางเต็นท์ใส่หม่องลมโพโล หาหม่องหลบหม่องหลีกแน่ก็บ่ ไปกางเต็นท์ใส่หม่องมันแจ้งหม่องมันลม เพราะว่าคันมันลมมันหนาวแฮงก็ย้ายไปลงครัวก็ได้ หรือว่าเข้ามาทางนี้ก็ได้ หามีเฟือง เอาเฟืองไปปูกางเต็นท์ก็ดีคือกัน อุ่นเย็นส่ำ เย็นดี มันหลบลม แต่ว่าถ้าบ่ลม ถ้าพออยู่ก็อยู่ตามสะดวก ตามอัธยาศัย เฮาก็สิปฏิบัติกัน 3 คืนอยู่มั้ง อาจารย์เพิ่นว่า เพิ่นก็สิพาปฏิบัติไป 3 คืน ฮอดวันที่ 22 เพิ่นก็จั่งสิพากลับ เพิ่นว่า ก็ดีอยู่ ขออนุโมทนาสาธุนำครูบาอาจารย์ก็ดี แล้วก็พ่อใหญ่แม่ใหญ่ก็ดี พากันตั้งใจเอา ก็เบิ่งเจ้าของนำเด้อล่ะเด้อ ตั้งใจก็ได้ เจ้าของมีโรคประจำโตจั่งใด มีบกพร่องจั่งใด มีความเหน็ดเหนื่อย หรือว่ามีความบ่สะดวกตรงใดก็บอกก็แจ้ง ก็อย่าฝืน ก็เบิ่งเจ้าของไปนำ เป็นการดูแลรักษาเจ้าของไปนำ สิเอาแต่บุญแต่บุญบ่ทัน มันสิเจ็บไข้ได้ป่วย หรือว่ามันสิล้มหมอนนอนเสื่อก็บ่ดีเด้ เบิ่งเจ้าของนำคือกัน ผู้เฒ่า อ้าว ขออนุโมทนานำหลายๆ ก็ให้โอวาทญาติโยมเพียงเท่านี้ ต่อไปก็ให้ครูบาอาจารย์เพิ่นดำเนินงานต่อเนาะ อนุโมทนาบุญเด้อ เจริญพร